สวัสดีจ้าพี่น้องจ้า มื้อนี้ยายแอ๋วหัวเถิกพามามุดฮั้วอีกแล้ว มุดหม่นฮั้วเก็บหูหนูงามๆ เด้งๆ จ้า ช่วงนี้เพิ่นได้น้ำ เพิ่นงาม ยายแอ๋วก็เลยมาหาเก็บเพิ่นอีก เพิ่นป่งขึ้นมาอีกแล้วนะจ้านี่ เดี๋ยวเห็นบ่จ้า ข่อยอ้อมไปทางนั้นบ่ได้ ข่อยได้คลำเอา ปาด หูใหญ่แท้เนี่ย หูช้างแหม ข่อยเอิ้นแต่หูช้าง คันใหญ่ๆ จังซี้พี่น้อง เพิ่นใหญ่อีหลี แต่ว่าอันนี้เปื่อยบ่น้อนี่เนาะ ทรงเปื่อยแต่เป็นจุ่มๆ อยู่ ข่อยว่าเปื่อย เปื่อยก็มี เดี๋ยวเรียกเอาจ้า ปาด เบิ่งโตนั่นนำข่อยจ้า ข่อยสิย่างไปหม่องอื่นซะก่อน จั่งข่อยสิกลับมาเอาหม่องนี้ มาเบิ่งหม่องนี้เด้อจ้าพี่น้อง ข่อยอยากอายคน มีคนนั่นเห็นข่อยมุดอยู่ตอนนี้นะ เบิ่งจุ่มนี่จ้า เปื่อยบ่นี่ คือเป็นจังซี่ พี่น้อง มาเบิ่ง มาเบิ่งนำยายแอ๋วหัวเถิก เบิ่งแหน่พุ้นนะ มายามมันหม่องเก่าจ้า แถวไอ้ขะนาว แต่ว่ามื้อนี้เพิ่นปิดทางย่างแหม ข่อยได้เลาะบ่ซั้นเลาะหาทางย่างมานี่ เพิ่นปิดซ่อมแซม เนี่ยจ้า อยู่ข้างถนนนี่ เพิ่นปิดทางย่างซ่อมแซมแล้วบัดนี้ อันเพิ่นสูบน้ำออก เดี๋ยวข่อยถ่ายให้เบิ่งเด้อจ้า ยายแอ๋วบ่ได้มาทางนี้โดนแล้ว เลยบ่ฮู้เรื่องฮู้ราวอิหยัง มุดหม่นแหม นี่พี่น้อง เดี๋ยวข่อยสิให้เบิ่ง ข่อยข้ามถนนมาแต่ฝั่งนั้น ข่อยจอดรถไปฝั่งนั้น แล้วข่อยก็ข้ามหม่องหั้นล่ะจ้านะ มุดเข้ามานำหมู่นั่นล่ะ เรียกเอาเด้อจ้า นี่บ่เอาหมดดอก เพราะว่าเพิ่นทรงเปื่อยๆ ก็มี อันนี้เอาอยู่จ้า อันนี้อยู่สูงอยู่เด้นี่ สูงจากขี้ดินอยู่จ้านี่ นี่จ้าพี่น้อง เพิ่นสูบน้ำออก อันน้ำบ่เลิกเด้อจ้า ขะนาวบ่เลิกดอก ตื้นๆ หนึ่งนี่ เพิ่นซ่อมแซมอีหยังบุ ป๊าด พี่น้อง ละเบิ่ง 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 งามแท้ บ่ได้มาโดนแล้วแหม เพิ่นพากันป่งขึ้นมาอีกอะ เอาอยู่จ้า หม่องนี้ อยู่ใกล้น้ำ อยู่ใกล้อันหม่องท้องร่องขยะนะ บ่เอาหมดดอกพี่น้อง เรียกเอาอันดอกสีใหญ่เติบ ข่อยคิดว่าข่อยสิได้พ้อหลายอีกอยู่นะ อันน้อยหลายบ่เอาดอก อุ้ย น่ะเหีย ซ่างเถาะ นี่จ้า เอ้า อันใดยื้อเอาได้ก็เอา ข่อยบ่ฮู้ว่าข่อยสิย่างไปฮอดหม่องใด บ่ฮู้ว่าเพิ่นปิดไปฮอดหม่องใดบุนี่ ป๊าด เบิ่งอันนี้ ข่อยปาดซะเถาะจ้า ละเบิ่ง ก็งามบ่โพดดอก ละเบิ่ง หูช้างแหม เป็นพวง เป็นจุ่ม เป็นพวงอยู่ ป๊าด ข่อยปาดซะเถาะเนาะพี่น้องเนาะ อย่าว่าข่อยเด้อจ้า ข่อยปาดนี่ ข่อยสะออนแหม อย่างงามเลย หม่องที่ข่อยตั้งใจอยากไปที่สุดก็คือหม่องอันสวนสาธารณะล่ะจ้ะพี่น้อง เพราะว่าอยู่หั่นข่อยไปพ้องามหลายแหม ยามใดก็ได้ แต่ว่ามื้อนี้บ่ฮู้ว่าสิเป็นจั่งใด ที่จริงอันข่อยว่าสิไปหม่องสวนสาธารณะก่อน จั่งข่อยสิมาเก็บทางนี้ฝั่งนี้ตอนขากลับเลยนี่จ้ะ บัดนี้ย่างบ่ได้ เพิ่นปิดถนนทางย่าง พี่น้องเบิ่งนั่น ง่าเพิ่นหักลงไป อยู่ขี้ดินข่อยบ่เอาดอก ข่อยขี้คร้านล้าง เพิ่นนั่น เพิ่นหลายอยู่จ้ะ เรียกได้ ยายแอ๋วก็เลยเรียกเอา หลายอีหลีจ้ะ ไคแน่อัน มีหมู่พวกพี่น้องกินซอยข่อย ข่อยมักเก็บพี่น้อง ข่อยมักเก็บ ข่อยมักเฮ็ดคลิปจ้ะ เดี๋ยวข่อยสิดึงอันง่านี้ลงมา ดึงได้บ่นี่ หักแล้ว สิพาเบิ่งจ้า ที่ข่อยว่าเรียกได้อะ เห็นบ่จ้า พุ่นน่ะ มีแต่ดอกใหญ่ๆ งามๆ แต่ว่าข่อยบ่มุดเข้าไปเอา มุดเข้าไปเอาเพิ่นดอกจ้า หมาเห่าข่อยเด้อนะพี่น้อง หมาอยู่ในรถตู้แหม เพิ่นพาหมามาย่าง พี่น้องเดี๋ยวเห็นนำข่อยบ่ละเบิ่ง อยู่ทางหลังจ้า ข่อยอ้อมไปบ่ได้ หูบักใหญ่แหม แล้วเบิ่งพี่น้อง ให้ข่อยปาดอีกสักจอบก็อดบ่ได้ อย่าถืออย่าซายายแอ๋วเด้อพี่น้องเด้อ ยายแอ๋วก็มักปาด มักโอ๊ะจังซี่ล่ะ สะออนบ่พี่น้อง แล้วเบิ่งแหน่ หมาเห่าข่อยอัน แล้วบัดนี้ เจ้าของหมาย่างออกมาเบิ่ง มันเห่าบ่เซาหลาย เพิ่นว่ามันเห่าหยังก็สิว่าติเนาะ ข่อยเลยว่าข่อยมามุดฮั้วเก็บเห็ด หมาเจ้าเลยเห่า ข่อยก็เลยว่าจังซี่ ป๊าด เบิ่งต้นนี้นำข่อยจ้าพี่น้อง เต็มต้นเลย ดกคักดกแน่ พุ้น ข่อยเหลียวเห็นแล้วข่อยว่า พุ้น ข่อยถิ่มของข่อยไว้เทิงโคกว่ะ เอ้ย แต่ว่าหลาย หลายแต่เปื่อยเด้นี่ ข่อยว่า สิเบิ่งดู อันใดบ่เปื่อยข่อยก็เอา ว้าว ค่อยๆ ก็ได้ดอก ต้องว้าวแฮงบัดนี้ พี่น้องสิอยากไล่ โอ้ย แต่ดอกใหญ่ แต่หูช้าง อันนี้ข่อยสิเอาอยู่หม่องอันใกล้ขี้ดินก็สิเอา เบิ่งหม่องที่เก็บดีๆ ซะก่อน สะอาดบ่สะอาดนะจ้า แล้วเบิ่ง ปาด ปาด ปาดดีกว่า เดี๋ยวเด็ดควันออก ผู้ใดอย่าฟ้าวย่างมาทางนี้เด้อตอนนี้ เอาบัดนี้พี่น้องแล้วเบิ่ง โอ้ย หลุดจ่อย ดีเถอะ ข่อยว่าสิบ่เอาแหม เอา วางไว้เทิงหั่นซะ ผู้ใดเอาเสียกมามัดอีหยังไว้เนี่ย โทษหลายๆ จ้ะ เสียงรถอยู่ข้างถนนใหญ่แหม คำถืก โอ้เหีย โอ้ย จังค่อยเก็บ ปาดอีกแล้ว มันลืม ข่อยลืมเด้อพี่น้อง ติดปากไว้เด้อนี่ อันนั้นหลายอยู่ ดกอยู่ แต่ว่าน้อยจ้ะพี่น้อง ข่อยบ่เอาเพิ่นดอก เพิ่นน้อยอยู่จ้ะ พี่น้อง ถ้าคลิปข่อยยาว ข่อยสิได้ตัดคลิปเป็นสองตอน สามตอนเด้อจ้า เพราะว่าถ้ายาวหลาย พี่น้องก็สิบ่มีเวลานั่งเบิ่งโดนเนาะจ้าเนาะ โดนๆ ข่อยมาทางนี้เทื่อหนึ่ง ข่อยสิเก็บให้ได้หลายที่สุด อยู่ไกลบ้านข่อยจ้า หม่องที่มามื้อนี้เนี่ย โอ้ ข่อยฮ้อน อันนี้อยู่สูงๆ พี่น้อง เดี๋ยวเห็นบ่จ้า อู้ หยุมเอา ข่อยเหลียวบ่เห็นเด้นี่ ถ่ายขึ้นฟ้าแหม ก็เลยมืด ห่อเจ้าของมาอย่างดิบดี ย่านหนาว ย่างไปย่างมา หมุนไปมุดมาแล้วข่อยฮ้อน เป็นซี้ละจ้า อากาศบ้านนี้เอาแน่เอานอนบ่ได้ แต่ละมื้อแต่ละเว็นนี่เตรียมซุอย่างเด้อค่ะ ทั้งเสื้อกันหนาว ทั้งกันฝนจ้ะพี่น้อง โอ้ จั่งใด๋สิเอาถึงนะ ได้หลายแล้วเด้จ้ะพี่น้อง แต่ข่อยยังเก็บต่อ เพราะข่อยบ่ค่อยสิมาทางนี้ มันไกล หักซะเถาะอันนี้ โอ้ บ่หักจ้อย เพิ่นหยาบอยู่ เพิ่นเลยบ่หัก โอ้ย เหีย เอ้ย หลุดมือ น้อย ว่าค่อยๆ อยู่ก็ยังขาดเด้พี่น้อง ดึงเพิ่น เก็บเพิ่นน่ะขาดออกมาเนี่ย เบิ่งหญ้านี่พี่น้อง หลายตะเปื่อย มื้อนี้ก็ว่าก็ได้เต็มยามแท้ๆ แล้ว นี่จ้ะ เห็นเงายายแอ๋วเด้อจ้ะนี่ บังแดด เอาได้บ่ โอ้ เปื่อยแล้วบ่เอา เอา เปื่อยคือกัน อันที่ข่อยบ่เอานะพี่น้อง เพิ่นน้อยกับเปื่อยเด้อจ้า ที่เห็นข่อยบ่เอานะ เสียงไม้เด้อจ้า เสียงไม้ขวด อันเสื้อยายแอ๋ว ควักคักควักคักนะ มันเป็นเสื้อกันหนาวกันฝนจ้ะ คนมาย่างเหลียวเบิ่งข่อย เห็นข่อยมุดอยู่ในฮั้ว เลือกเอาอันที่บ่เปื่อยเด้อเนี่ย โอ้ ซุ่มเปื่อยจ้ะล่ะ โอ้ ว่าแต่เห็นถุงมือเจ้าของขาด พี่น้องจ๋า มาเบิ่งอันนี้นำยายแอ๋วหัวเถิกจ้า บ่เว้าแฮงดอกเด้อจ้า คนมาย่างหลายอยากอายเพิ่น ลุกนะ สิหาหม่องปีนหม่องใดเนาะ บาดเนี่ยเนาะ มีแต่งามๆ เด้อจ้า งามอีหลี ปีนขึ้นมาได้แล้วจ้า แล้วเบิ่ง เปื่อยก็หลาย อันถุงมือก็ขาด ถ้าบ่งามข่อยบ่ปีนดอกพี่น้อง อีกอย่างมันปีนได้อยู่นะ แต่ละตนซากถุงมือแท้ เห็นขาข่อยบ่เนี่ย พุ้นน่ะ ขา ข่อยสิพาเบิ่ง เบิ่งดูพุ้นน่ะ ดกคักหลายคัก แต่ว่าข่อยบ่เอาเด้อจ้า ถ้าอยู่หม่องจั่งซั้น เพราะว่าอยู่หม่องร่องน้ำหม่องขยะนะจ้า พาเบิ่งหงส์จ้ะพี่น้อง บาดทีนี้มาเบิ่งต้นนี้นำข่อย พุ้นน่ะ อย่างดกอย่างเด้งเลย สงสัยข่อยสิได้พาเก็บอีกประมาณ สิได้เก็บให้เบิ่งอีกประมาณ อัน จัก ไอ้ต้นสองต้น แล้วข่อยสิได้เฮ็ดอีกตอนหนึ่งเด้อจ้า บ่ฮู้ว่าสิได้จักตอน แต่ว่าสิได้ปิดตอนนี้ เพราะว่าคันซั้นคลิปสิยาวเกินพี่น้องจ้า อู้ นี่เปื่อยบ่เอา เอาถิ่มซะ เอา อันที่ข่อยบ่เก็บนะพี่น้อง ที่ข่อยก่ายนั่น คือว่าเพิ่นดอกน้อย ข่อยเลือกเอาดอกสีใหญ่เติบ ลางเทื่อก็หลงเก็บดอกน้อยคือเก่าล่ะจ้า หลงสูตรหลงสาว ป๊าด ข่อยบ่เห็นอยู่ทางหลังข่อยเลย เบิ่ง เบิ่งพี่น้อง ถ่ายขึ้นฟ้า โทษเด้อจ้านี่ โอ้ อยู่สูงๆ ก็มีพุ้นน่ะ งามเนาะพี่น้อง แล้วเบิ่ง เพิ่นว่าดอกไม้ซื่อๆ เต็มกำมือละเหี่ยซะเนาะ เบิ่งนำข่อย มางามโพดว่าแท้ แต่ว่าอยู่สูงแท้ละ สิเอาได้บ่ อันนี้เอาซะเถาะ น้อยอยู่แต่ว่าเอา งามแหม โอ้ย ขาดจ่อย สงสัยต้นนี้สิเป็นต้นสุดท้ายของคลิปนี้ ตอนนี้คือใดบ่พี่น้องนี่ ข้อยว่า ข้อยบ่ฮู้ว่าข้อยถ่ายไปหลายปานใดแล้ว ข้อยเอาบ่ถึงแล้วจ้า แล้วบ่ฮู้ เสียดายแต่ว่า นี่จ้าพี่น้อง เห็ดหูหนูที่ได้ ข้อยสิจบตอนนี้ไว้ส่ำนี้ซะก่อนเด้อ เดี๋ยวให้เบิ่ง เดี๋ยวยกให้เบิ่งว่าหลายบ่หลาย พุ้นน่ะจ้า หนักโอนโตนเลย หนักโอนโตนพี่น้อง แต่ว่าก็สิได้ใส่ย่ามใส่ถุงเดียวกันนี่ล่ะ ที่ใส่ต่อไป เก็บอันตอนต่อไปก็ได้จ้า ไปจ้าพี่น้อง ข้อยสิพาเริ่มอีกตอนหนึ่งเด้อจ้าเด้อ